1997年7月1日凌晨，最后一任港督彭定康同英国王储查理斯出席主权移交仪式之后离开香港，结束英国在香港百几年的管治。重温当日的报道。政权交接仪式过后，亦都是彭定康离开香港的时候。天马栏旁边的空地上，有几千个市民在参加完一个音乐会之后向他告别。为他送行的还有特区政务司司长陈方安生和一些特区主要官员，中方亦都有派出代表。 I am the 28th governor, the last governor. Like all the other governors and their families, my wife, my children and myself will take Hong Kong home in our hearts. You have been kind to us.You have made us welcome. 不列顛尼亞號同埋四艘英國軍艦喺夜色中離開香港。英國喺香港嘅156年管治結束，香港嘅殖民地時代亦都成為過去。